제목 가장 나답게 아름답기를. 어디선가 아름답다의 어원이 나답다에 있다는 내용을 읽었다. 아름이라는 단어는 나를 의미하기도 한다고. 모든 것이 아름다워야만 그 가치를 하는 것은 아니지만 우린들 아름다운 것을 지향하며 살아간다. 더럽거나 때묻지 않고 깨끗한 것, 모난 데 없이 둥근 것, 퍽퍽하지 않고 부드러운 것을 바란다. 그런 형태를 가진 것을 보고 아름답다고 표현하고 그렇게 되고 싶어 하며 그런 것을 지향하고 때론 염원하며 나아가 동경한다. 그러나 기억해야 할 것. 아름다움의 기준은 세상이 아닌 나의 시선이 되어야 한다. 내 기준에서의 아름다움이 나에게는 가장 온전하고 평안한 형태이자 구조다. 나다움이 무엇인가요? 라고 누군가 묻는다면 이렇게 답하겠다. 당신의 시선에서 아름다운 것을 추구하며 살아가는 것. 하지만 누군가가 나다움을 어떻게 실천하나요? 라고 묻는다면 답해줄 수 없다. 아름다움에 대한 내 기준, 곧 나다움의 기준은 때에 따라 시시각각 변할 것이다. 나 자체가 끊임없이 변화하기 때문이다. 내가 누굴 곁에 두는지와 지금이 어떤 계절인지와 어떤 행복을 우선시하고 있는지, 어떤 불행을 겪고 있는지에 따라 나 자체도 달라진다. 그러니 어떻게 세상의 잣대로 나다움에 정의할 수 있겠는가? 바로 지금 당신이 보고 있는 시선의 끝에 나다움이 존재한다. 나다움은 잡히지 않는 낙원의 파랑새도 이루지 못할 거대한 이상 또한 아니다. 내가 나를 포기한다고 해서 그게 나다움이 아니라는 법도 없다. 나를 포기해가며 어떤 것을 위해 노력하고 염원하는 것이 아름다움의 절정일 수도 있는 것이다. 또한 다른 이를 부러워한다고 해서 그게 나다움이 아닐까? 타인을 부러워하며 내 기준의 아름다움을 세워가는 것이 나다움에 다가가는 방법일 수도 있다. 기필코 자신답게 살라고 귀따갑게 들어왔기에 그 중요성은 알지만 방법을 몰라 어려워하는 당신에게 알려주고 싶다. 당신의 시선에서 아름다운 것을 추구하며 행하는 것이 나다움에 제일 가까워지는 길이라는 것을. 제목 조금 더 빨리 알았더라면 흔들리지 않았을 단어들. 행복. 나 아닌 누군가가 마냥 행복해 보인다면 실은 행복해 보이고 싶어서 그렇게 비춰지는 것일 때가 많다. 그 사람이 정말 행복하기만 해서 그렇게 보이는 것은 아닐 수 있다는 말이다. 혹여 정말 행복한 사람이라 하더라도 온종일 행복하기만 할까? 있을 수 없는 일이다. 그러니 행복한 사람과 불행한 사람을 구분짓는 것만큼 의미 없는 일도 없다.
불행과 행복은 상대적인 개념이고 있다가도 없는 것이다. 나 자신을 한 가지 감정으로 정의해 그 자리에 머물게 하는 것만큼 나를 무너뜨리는 일은 없을 것이다. 성공. 한번 성공한 사람은 계속 성공한다는 말이 있다. 자본가의 돈이 다시 돈을 벌어다 주는 것처럼 인생에서는 성공해 본 경험이 또다시 그 사람을 성공으로 이끌어준다. 그러니 성공이라는 것을 너무 거대한 개념으로 잡은 채 최종 목표로 삼고 나아가면 노력보단 노동에 가까운 소모를 하게 된다. 최소한의 목표를 잡고 일단 한번 작은 성공을 해보는 뜻깊은 경험을 맞이하는 것이 중요하다. 그 작은 한 번의 성공을 거두기 위해 수없는 시련을 겪어보는 것이다. 단 한 번의 성취가 연쇄작용을 일으키며 내 삶을 성공에 가까운 곳에 안착시켜 줄 것이다. 사랑. 예전에야 사랑이라는 단어를 쌍방이 서로를 좋아하는 감정이라고 정의했지만 이젠 사랑이라는 이름이 생각지도 못한 많은 종류의 애정을 포함한다는 것을 알고 있다. 이를테면 누군가를 향한 미움이나 추잡스러운 집착이나 혼자만의 지나친 그리움이나 두려움에 의한 회피 같은 형태의 사랑도 존재한다고. 받아들일 수 있느냐 없느냐의 차이일 뿐이다. 그러니 난 여전히 사랑을 이어나가고 있는 사람이다. 연애는 하고 사느냐는 질문에 연애는 안 해도 사랑은 하고 있다는 말을 종종 하기도 한다. 꼭 누군가가 곁에 있어야 하는 건 아니며 누군가가 나의 마음에 보답해주지 않아도 된다. 나는 언젠가 어디선가 누군가를 애타게 사랑할 수 있는 다정한 사람이니 언제나 마음을 다채롭게 유지할 수 있다. 낭만. 낭만이란 내가 속한 삶 안에서 자연스럽게 이루어지는 것이지 모든 것을 내팽개치고 삶 밖으로 나와서 객기 부리는 것이 아니다. 낭만이라는 좀처럼 정의되지 않는 것을 정의할 수 있다는 듯 부르짖는 것이 과연 낭만일까? 낭만이 지배하는 삶은 외려 낭만과는 거리가 먼 삶이라고 생각한다. 낭만에 지배되지 않고 가끔씩 상황이 허락할 때만 즐기는 것이야말로 진정한 낭만이다. 낭만이라는 단어가 삶에 매일매일 존재하길 원한다면 진짜 낭만과는 거리가 먼 일상을 보내게 될 것이다. 낭만은 언제나 그래야 하는 것이 아닌 언제든 그럴 수 있는 것을 뜻하는 단어니까. 불안. 아무 탈 없는 하루들이 지속되는 것만큼 불안한 일이 있을까? 내 삶이 아무런 오르막과 내리막 없이 일직선으로만 꽂힌다면 그것이 과연 안온한 삶이라고 할 수 있을까? 삶에는 적정선의 불안이 존재해야 오히려 단단한 면역이 생긴다. 이러한 생각을 마음속에 심는 일은 내 삶에 푸릇한 봄을 가져다 준다. 완벽한 안정이란 내가 이겨낼 수 있는 적정선의 불안이 지속됨으로써 기어코 완전히 무너지지는 않는 상태다. 삶의 어긋난 부분.
서로 엇갈려서 맞물려 있지만 일련의 패턴을 가지고 켜켜이 쌓인 건물의 벽돌을 보며 삶은 상하 좌우 반듯하게만 쌓이는 것이 아니라는 생각을 해본다. 아니, 오히려 일렬로 맞추어 동일한 간격과 동일한 방향으로 쌓는다면 쉽게 무너질 터다. 때론 비껴가고 또 걸쳐 있으며 그로 인해 빈틈이 맞물리는 덕에 단단히 조립되어 완성되는 것이더라. 벽과 벽이 만나 구조적으로 결합하기 위해서나 거센 바람에 쉬이 무너지지 않기 위해서나 우린 전에 쌓인 벽돌과 동일선상의 벽돌을 쌓을 필요가 없다. 단단한 삶에는 때론 방황과 이탈과 조금의 과도기가 필요한 법이니 그러므로 내가 추구하는 반듯함이란 그럼에도 다시 돌아와 그 틈을 채워넣는 묵묵함에 가깝다. 제목 그러려니. 어떤 일은 그냥 그러려니 넘기는 것이 편하다 라고 적힌 5년 전 메모를 보고 이때 대체 무슨 일이 있었지? 한참을 고민했으나 결국 어떤 일이 나를 그렇게 힘들게 했는지는 떠올리지 못했다. 나는 힘든 일이 있으면 그때그때 떠오르는 다짐이나 감정의 일과관계를 기록하는 편이다. 요즘은 되는 일과 안 되는 일을 구분 못하고 끝끝내 붙잡은 채로 끙끙 앓으며 내가 나를 힘들게 한다. 나는 다시 한번 똑같은 내용의 메모를 끄적였다. 그래, 모든 일에서 합당한 이유를 찾으려 하지 말자. 될 때까지 붙잡으려 하지 말자. 어떤 일은 그냥 그러려니 넘기는 것이 편하다 라고 다시 적는다. 5년 전의 나보다 조금 더 성장했을 나를 기억하며 한 문장 더하여 세상엔 내가 종잡을 수 없는 불운이 가득하니 정도로 마무리한다. 계획도 치밀하게 못 짜면서 욕심은 굴뚝 같아서 일을 만들어내고 수습하기 바쁜 게 내 삶이니 그러려니 이해해줘야겠지. 계산적이지도 못하면서 손해보는 것은 죽기보다 싫어하는 나의 미련함을 이제는 인정해줘야겠지. 삶도 관계도 사랑도 매번 처음 겪는 것들 같아서 나에게는 여전히 벅차기만 하다. 그러나 어떤가? 지금의 힘듦도 몇 년 지나면 도대체 왜 그랬지? 하며 잊을 것이다. 기억력이 좋지 못한 나는 또 잊어버릴 거다. 망각할 것이다. 지금 적는 다짐과 한탄마저도 숱한 메모 사이에 파묻혀 찾기 힘들어질 거라고 생각한다. 언젠가는 이때 대체 무슨 일이 있었지? 하며 힘겹게 떠올리려 해도 좀처럼 기억나지 않을 거라고 말이다. 어떤 일은 그냥 그러려니 넘기는 것이 편하다. 세상엔 내가 종잡을 수 없는 불운이 가득하니. 좋아하는 것들로 나를 채워가기. 좋은 것들을 곁에 둘수록 삶은 자연스럽게 풍요로워진다. 그것들은 먼지가 잔뜩 묻어 텁텁해진 나의 하루를 씻어주며
쌓이는 부정적인 감정 속에서도 결코 내가 썩어가진 않도록 감정을 정화해주곤 한다. 좋아하는 것들이 주변에 있으면 하루의 안온과 삶의 다채로움을 위해 이상에 가까운 행복을 찾아다니지 않아도 되며 내가 품은 그릇 이상의 성공이나 성과를 추구할 필요가 없어진다는 것을 이제는 안다. 좋아하는 색깔의 옷, 촉감이 까끌까끌한 이불, 품고 싶은 향의 인센스 스틱, 머리맡에 두고 두고두고 읽는 시집, 꼭 물건이 아니어도 괜찮다. 사랑하는 엄마가 적어준 생일 축하 카드, 날 응원해주는 친구의 문자 메시지, 그리고 언젠가 다짐했던 나의 새해 목표들. 좋아하는 것들로 내 방을 채우고 다정한 것들이 보이는 곳에 머무르는 것. 내가 다짐한 것들을 결코 잊지 않는 것. 내 기준에서 사랑하고 애정하는 것들이 도처에 있는 시간과 공간은 어떤 일에도 꺾이지 않게끔 나를 지지해주곤 한다. 보고 싶고 만지고 싶고 듣고 싶은 것들로 나의 주변을 차곡차곡 채워가야지. 그렇게 윤슬처럼 아름답고 풍요로운 하루를 보낼 줄 아는 내가 되어 사랑하는 누군가에게 덧없이 깨끗한 다정만을 건네주고 싶다. 제목: 우리 모두는 유약함으로. 도자기에 유약을 바르는 이유는 거친 표면을 매끄럽게 만들고 도자기의 강도를 높이기 위해서라고 한다. 도자기뿐이랴. 아무리 강인한 사람이더라도 마음의 유약을 발라야 한다. 그리고 화를 입는다. 그럼으로써 모난 부분이나 까끌까끌했던 심성이 매끄러워지고 강도는 더욱 단단해진다. 우리 모두는 한때 부드러운 반죽이었고 유약했기에 조금 더 괜찮고 단단한 사람으로 거듭난다. 도자기 물레 안에서 휘청일 순 있으나 결코 구부러지지 않는 강인함을 얻는다. 그러니 유약해지는 것은 결코 나를 절벽으로 몰아가는 것이 아닌 좀 더 괜찮은 구석으로 나를 몰아세우는 것이다. 삶이 건네준 순간적 풍파 속에서 기억해야 할 것은 이 폭풍이 나를 더 강하게 만들이라는 일말의 긍정이다. 우리 모두는 태생이 유약함으로 유약함과는 거리가 멀게 성장해 갈 수 있는 것이다. 제목: 헤어지더라도 결코 해지지 않을 사람들. 해지다는 헤어지다의 준말로 닳아서 떨어지다라는 뜻이다. 정말 사람과 사람이 헤어질 때가 온다면 그건 관계가 닳아서 떨어진 것일까? 대부분의 경우 그렇다는 전제를 부정하진 못하겠다만 모든 관계가 닳아서 떨어졌기 때문에 끝난다고 생각하진 않는다. 아니, 그렇지 않으리라 믿는다. 낡거나 닳거나 녹슬어서 절단면이 너덜너덜해진 게 아니라 너무나도 깔끔하게 잘라냈기에 언제든 다시 이어붙일 수 있는 사람들이라고 믿는다. 약간의 균열은 남아있을지라도
다시 이어질 수 있을 거라고 믿는다. 미련한 믿음 하나 더 보태면 그 순간이 오기까지 그리 오랜 시간이 걸리지는 않을 거라고 믿는다. 관계에 대한 헛된 기대와 과한 바람은 늘 있었고 잇따라 실망하기 마련이었지만 난 피터팬처럼 여전히 크나큰 동심을 품고 살아간다. 사람과 사람 사이에 마지막이 오더라도 그게 영원한 안녕은 아닐 거라고. 도마뱀의 꼬리처럼 잠시 잘려나갔을 뿐 닳아서 떨어진 건 아니라고. 분명 새살이 돋거나 절단면을 깔끔하게 이어붙일 수 있는 찰나의 헤어짐일 거라고. 제목. 난 아플 때마다 당신들을 찾는다. 몸이 아프면 생각나는 사람들이 있다. 행복에 둘러싸여 있거나 삶이 안 원할 때에는 좀처럼 생각나는 일 없이 잊고 살다가도 내가 조금만 연약해지면 떠오르는 사람들. 마음의 길에는 설명할 수 없는 귀소 본능이란 게 존재하는 걸까? 엄마, 아빠, 그리고 고향길, 옛날 우리 집 강아지, 이제는 어디 사는지도 모르는 소꿉친구들, 사랑하는, 사랑했던 나의 옛 애인, 나를 무작정 품어주었거나 길을 잃어도 저절로 찾아갈 수 있을 만큼 익숙했던 사람들. 자주 보며 소중함을 표현하진 못했지만 언제나 내 인생의 맨 앞에 존재했던, 어쩌면 지금까지 나의 삶을 지지해왔고 앞으로도 지탱해줄 사람들. 언젠가 잃어버렸고 엇나가기도 했기에 이젠 남과 같은 사이가 되었지만, 그럼에도 미움보다 앞선 다정이 떠올려지는, 증오보단 애정이 새어나와 골골 앓는 나를 치유해주는. 사람은 몸이 아플 때마다 마음도 따라 유약해지므로 그럴 때마다 한없이 다정했던 품으로 돌아가는 꿈을 꾼다. 괜한 안부 인사가 서툴러서 그저 마음으로만 잘 지내시냐 묻고 싶어진다. 서로 다른 방향으로 향하던 그 분기점이 따뜻한 봄날이었던, 소중한 기억으로 귀화하고 싶어진다. 제목. 엄마의 말. 영우가 꼭 기억하며 살아야 할 것이 있다. 네 인생에 도움을 주는 사람은 있더라도 대신 살아주는 사람은 절대 없다. 그러니 자신이 스스로를 잘 챙겨야 한다. 알아서 건강도 잘 챙기고 마음도 잘 챙기고 필히 보살필 줄 알아야 한다. 하물며 남을 위해 살진 말거라. 결코 그러진 말거라. 오직 너를 위해 살며 이용하되 마땅한 도움을 주어야 한다. 이 엄마조차도 60년을 넘게 살았는데 아직까지 외로움이고 인생이고 건강이고 행복이고 다 내가 헤엄쳐야 하는 거더라. 알겠지? 나만이 책임질 수 있는 것이기에 삶이 값진 것이란다. 제목. 그럴 수 없다면 그러지 말아야 하는 것들.
충고는 하면서 내 마음이 아프지 않다면 뱉지도 말아야 한다. 자랑은 그 값을 지불할 생각이 없다면 꺼내지 말아야 한다. 사랑은 나 자신을 사랑할 수 있는 상황에서 주고받아야 한다. 용서는 감히 허락되지 못할 각오로 구해야 하고, 화는 그로 인해 사이가 끊어질 확률을 가늠하며 표출해야 한다. 부탁은 거절당할 용기를 지닌 채로 해야 하고, 거절은 상대방의 서운함을 감내할 수 있는 사이일 때나 하는 것이다. 모든 주고받음 속에서 의의를 잃지 않기를. 다정해지고자 꺼낸 말과 가까워지고자 건넨 마음들, 그리고 잘 살아보고자 했던 행동들 사이에서 삶을 부정적인 방향으로 이끌어가지 않기를 바라며, 모든 것은 그에 맞는 인과의 전제를 지켜야 그 가치를 다할 수 있음을 잊지 말고 살아갈 것. 삶에는 그럴 수 없다면 그러지 말아야 하는 것들이 다수 존재하니, 제목: 나도 나로 살아가는 게 처음이라서. 버겁다. 매일 눈을 뜨면 난생 처음 겪는 하루의 시작인데, 왠지 모르게 과거에도 그랬던 것 같은 부정적인 마음이 하루와 하루의 틈 사이에 덕지덕지 껴있다. 시간이 흐르는 속도에 맞춰 나를 미워하는 이들을 끌고 다니는 것 같다. 내가 뱉은 말들은 의도치 않게 누군가에게 상처를 입히고, 난 그 대가로 앞에서 그리고 뒤에서 적지 않은 비난을 받아내고 있었다. 누군가에게 다정과 위로를 건네받으며 겉으로는 괜찮다는 표정을 지었지만 속으로는 우는 얼굴을 냈다. 어딘가 고장난 관절을 달고 높은 언덕을 오르는데, 몸이 지칠 때마다 자꾸 건전지만 교체해서 어떻게든 완전히 방전되는 것을 유의하는 듯한 기분이었다. 세상을 가진 적도 없고 세상이 나를 외면한 적도 없는데, 괜히 고조되었다가 쓸쓸해지고 행복해졌다가 우울해지며 하루의 온도차를 겪어냈다. 이륙과 착륙을 반복하는 감정의 난기류 속에서 난 또 내일의 비행을 시작해야겠지. 몇천 번에 몇만 번에 몇천 번에 몇만 번의 매일을 시작했다는 것은 그만큼 무수한 처음을 맞이했다는 말이지만, 삶은 아직도 익숙해지지 않고 매몰차며 나는 그 속도를 따라가지 못하는 것 같았다. 아직도 삶을 어떻게 살아야 하는지 모르겠고, 어떻게 해야 무난히 살아갈 수 있는지 잘 모르겠다. 당신만 그런 것도 아니고 나만 그런 것도 아니다. 그도 그럴 것이, 나도 당신도 나라는 존재로 살아가는 게 처음이라서 그런 것 아닐까? 나도 나로 살아가는 게 처음이라서 방금 시작한 이 하루도 난생 처음 겪는 최초의 여행이라서.
제목. 쉬는 것도 일이라는 말. 이제야 30 중반으로 다가가고 있는 나이. 나에게 삶은 여전히 벅차고 차갑기만 하다. 변변치 않은 머리로 열심히 계산하며 살다 보니 남은 거라고는 지금 하고 있는 일에 옳고 그름을 따질 새도 없이 무작정 달리고 있는 나 자신이었다. 지금 내가 원하는 방향을 똑바로 바라보고 있는가, 혹은 어떤 호흡을 유지해야 하는가 따위에 단순하고 본질적인 질문조차 있고 무언가를 시작하고 끝내는 것에만 집착하는 하루를 살고 있었다. 공장에서 부품 찍어내듯 하루를 찍어내는 나를 보며 단 일주일이라도 아무 생각 없이 쉬고 와야겠다는 다짐을 했다가 무겁게 내려놓기를 반복했던 적이 있다. 휴식의 무게가 나를 압사시킬 정도로 무섭고 무겁게 느껴질 때면 난 오히려 몰라 하고 나 자신을 쉬는 구간으로 끌고 가 옮겨놓는 편이다. 그러고 나면 사흘 내내 고민하던 글쓰기가 3시간 만에 가능해지기도 하고, 왠지 모르게 바꾸기 어려웠던 업무 방식 또한 1년에 새 것으로 부품 교체가 되는 경험을 하고 난다. 무언가를 할 때 여유가 있고 없고의 차이는 물과 얼음의 분자 구조만큼이나 전혀 다른 결과를 만들어낸다. 여유가 없을 때는 불투명해 보이기만 했던 미래가 여유가 생김으로써 투명해지기도 한다. 무언가를 해야 한다는 강박을 떨쳐내자 마음의 더러움이 씻겨나가 외려 무언가를 할 수 있게 되기도 했다. 쉼은 한 걸음만 내디뎌도 미끄러질 것처럼 얼어있던 내 삶을 녹여주고 조금은 질척이더라도 밟고 나아갈 수 있게 만들어주었다. 그러니 쉬는 것도 일이라는 말은 여유의 중요성을 정확하게 나타낸다. 여유가 없을수록 여유를 만들어야 한다. 나의 하루를, 나아가 한 달을, 더 나아가 1년을, 그리고 삶 전체를 얼어붙게 만드는 지긋지긋한 반복과 그 과정에서 겪는 경직을 깨부숴야 한다. 더 맑은 생각과 인생의 오르막길을 위해서는 열을 내며 달리는 행동보다 쉼을 두려워하는 마음을 깨부술 수 있는 쇠빙선이 필요한 것이다. 놓을 수 있다. 잠시 열중하던 것을 멈출 수 있다. 잠시 쉰다고 해서 결코 내가 쌓아온 세상이 무너지지 않는다. 제목. 그림자, 겨울, 파도, 바람, 꽃잎, 발자국, 사막, 봄바람, 구멍. 많은 단어가 그렇지 않은 것들 때문에 태어난다. 행복이 아닌 것들 덕에 행복이 보이고, 끝내 사랑하지 못하는 대상들 때문에 사랑을 알게 된다. 다정과는 거리가 먼 것들 덕에
어떤 것이 다정이었음을 깨닫고 짙은 먹구름에서 흩뿌려진 눈물이 비 갠 뒤의 평온을 뜻하는 무지개가 된다. 그림자, 겨울, 파도, 바람, 꽃잎, 발자국, 사막, 봄바람, 구멍. 그대의 불행 또한 언젠가의 행복에서 태어났다. 제목. 그 존재만으로. 존재만으로도 그 존재 가치를 다할 수 있는 이름이 존재한다고 믿습니다. 어머니에게 당신이거나 아버지에게 당신이거나 형제 자매에게 당신이거나 오랜 친구에게 당신이거나 같은 목표를 지닌 이들에게 당신이거나 직장 동료에게 당신이거나 꼭 그렇지 않더라도 그렇게 믿고 살아가는 것이 내 존재의 존재함에 가치를 더해주기도 합니다. 당신이라는 이유만으로 누군가에게 삶이자 이유이자 사랑이거나 즐거움이자 기댈 곳이자 기둥이자 버팀목이라고 충분히 그럴 수 있다고 그러고 있을 거라고. 제목. 행복은 사소한 것에서부터. 아주 일상적인 일들 속에서 맞이하는 소소한 행운이나 침대에 누워서 느끼는 폭신한 안정감이 우리의 삶을 지탱한다. 나의 1년을, 한 달을, 그리고 하루를 버티게 해주는 것은 실로 어마어마한 행운이나 이렇다 할 결과가 따라오는 일들이 아니다. 때로 라면 봉지를 뜯었을 때 나오는 다시마 2개가 뭐라고 하루를 기분 좋게 만든다. 잃어버렸던 반지를 청소하다가 다시 찾는다든가 작년에 입었던 점퍼 주머니에서 립밤을 발견하는 정도의 행운이랄까. 유독 맛있는 과자를 먹을 때의 소소한 즐거움이나 추운 날씨에 마주친 하얀 목련 같은 것들, 버스에서 볕이 들어오는 창가 자리가 났을 때 느끼는 편안함과 따뜻함 같은 것들. 이렇듯 삶의 만족과 행복은 아주 사소하며 일상적이라서 그냥 지나칠 법한 것들을 알아주는 데서부터 잔잔하게 쌓인다. 거대한 해일처럼 몰아치는 운이나 또렷한 증거가 있어야 삶이 행복에 가까워지는 줄 알지만 오히려 그런 지대한 기대와 기적에 가까운 것을 향한 소망은 나의 생을 멍들게 만든다. 과하게 얽힌 기대와 희망이 나의 하루를 칙칙하게 만드는 주범일 수 있다. 행복은 커다란 해일처럼 단번에 몰아쳐 모든 것을 뒤바꾸는 것보다 해변의 잔잔한 파도처럼 다가와 모래가 쌓이게 만드는 것에 가깝다. 제목. 흐르는 것들. 흐르는 것들은
거짓말하지 않는다. 속도를 가진 것들이라면 필히 기운 곳으로 쏟아지기 마련이다. 미움도 눈물도 우울도 속상함도 모두 그렇게 흘러간다. 그때 내가 해야 할 건 자꾸 흐르는 감정을 막아서는 것도 다른 길을 만들려 애쓰는 것도 아니어야 한다. 단지 기운 곳으로 흐르고 흘러서 고일 때까지 충분히 기다려주며 올바르게 기울어지는 것이다. 그 감정 모두가 곧 범람해서 다른 곳으로 향할 것이니 흐르는 감정의 잔재들이 다른 기울어진 곳을 향해 흘러가 채워나갈 것이니 영원히 한쪽으로만 통행하는 존재는 없음을 기억할 것. 그저 흐르는 대로 두면 알아서 해결되는 것들이 기필코 존재하므로. 제목. 안정적이지 않기에 가야 할 곳이 있기에 완벽하지 않기에. 멍게는 뇌를 가지고 태어나지만 스스로 뇌를 먹어버린다고 한다. 성체가 되어 식탁 위에 오른 멍게에는 뇌가 존재하지 않는다. 바닷속에서 도피처를 찾아 안착하기 위해 사고가 가능한 뇌를 가지고 태어나지만 안전한 산호 속에 정착한 다음 생각을 하지 않아도 되는 상황이 오면 에너지를 비축할 요량으로 뇌를 먹어서 소화시킨다는 것이다. 무언가를 궁리하고 사유한다는 것은 곧 커다란 에너지 소모로 이어지기에 뇌를 없애버리는 것은 멍게 입장에서 생존을 위한 필연적인 선택일 것이다. 생각해보면 삶이라는 거친 해류와 파도 속에서 우린 기필코 정착하고 싶어 하지만 때때로 안정을 도모할 수 없다. 없다는 점이 우리를 퇴화시키지 않는 유일한 요건일 수 있다. 때로 삶이 완벽하지 않으므로, 안착하지 못했으므로, 또 그 다음 커다란 해류가 삶의 곳곳에 존재하므로 우리는 생각을 멈추지 않는다. 늘 사유를 연장시키고 성장하며 움직여간다. 가야 할 곳이 남아있기에, 살아갈 이유가 있으며 미완의 삶이기에 더 완벽한 삶을 꿈꾼다. 쉽게 안정을 찾을 수 없기에, 아직은 가야 할 곳이 남아있기에 이토록 완벽하지 않기에. 제목. 사랑은 쓰거나 읽는 것. 글쓰기에 능한 사람이더라도 속독이나 어려운 문장을 이해하는 데에는 좀처럼 익숙해지지 않는 경우가 있다. 읽는 것에 자신 있는 사람도 쓰는 일에는 취약해서 전해야 할 문장을 돌고 돌아 어렵게 적는 경우가 있다. 이처럼 마음을 주는 것과 받는 것도 서로 연결되어 있기는 하지만 엄연히 다른 분야라고 생각한다. 쓰기의 영역과 읽기의 영역이 다르듯 사랑을 주는 것과 받는 것은 다르다. 사랑은 받아쓰기처럼 듣는 행위와 쓰는 행위가 동시에 이루어지는 게 아니라 마음을 잘 읽어주는 것과 잘 건네주는 것, 두 가지가 명확히 구분된다.
이러한 사랑의 메커니즘을 이해하지 못해 때로는 서운함이나 멀어짐 등 불화의 전조 증상이 생기곤 한다. 기억해야 할 것. 내가 사랑을 잘 건네줄 수 없는 상황이더라도 잘 받아주는 것만으로도 서로의 마음은 식지 않고 지속될 수 있다. 또 사랑을 받는 것을 어려워하는 사람도 존재한다. 그런 이에게 마음의 벽을 느끼기보다는 그의 벽이라도 끌어안고 무한히 사랑을 건네줄 것. 받는 것보다는 주는 것이 편한 사람이 있고, 주지는 못해도 잘 받아줄 줄 아는 사람도 있다. 주고받는 것을 모두 잘할 수 있다면야 좋겠지만, 어디 완벽한 사람이 있으며 어디 완벽한 만남이 있겠는가. 중요한 건 서로가 서로를 이끌어주느라 고생했을 노력을 알아주는 것. 나의 마음을 잘 정제된 상태로 건네주려고 노력하는 것과 상대의 노력을 기쁜 마음으로 받아줄 수 있는 연습일 것이다. 상대의 부족함을 이해하며 내 장점으로 덮어주는 것. 내가 잘할 수 있는 것을 상대에게 똑같이 요구하지 않는 것. 각자의 역할을 충실히 하며 어떤 역할 하나도 가벼이 여기지 않는 것. 그렇게 서로가 서로를 써내려가거나 읽어주는 것. 오래 식지 않을 사랑의 메커니즘이다. 제목. 사랑은 노력이다. 유명한 노래 가사. 사랑을 노력한다는 게 말이 되니? 늘 듣고 적잖게 공감은 하지만 한편으론 사랑은 노력이라는 말을 지지한다. 사랑하는 것은 노력이고 변함없는 것 또한 숱한 노력이다. 무언가를 향해 마음을 두는 걸 어려워하는 이들에게는 마음을 주고받는 것이나 좋아한다는 말을 건네는 것조차 자신을 지배하는 두려움으로부터 벗어나려는 거대한 용기다. 계절마다 바뀌는 풍경, 내가 갈아입는 옷의 무게, 무너지는 것들과 다시 세워지는 것들, 갈라지는 것들과 합쳐지는 것들을 보고 있자면 늘 누군가에게 변함없이 다정함을 건네는 일이 얼마나 큰 노력인지 알게 된다. 그러니 아마도 사랑을 노력한다는 게 말이 되니 라는 말은 사랑을 억지로 노력한다는 게 말이 되냐는 말과 일맥상통할 것이다. 사랑이란 저절로 노력하게 되는 것. 그러니 노력을 해야 하는 것은 맞지만 스스로 노력하고 싶어지는 것에 가깝다. 그것이 사랑의 본질이다. 자꾸만 그곳으로 방향을 틀고 싶어지는 것. 다가가고 싶어지는 것. 다가가기 위해 지금은 잠시 멀어지는 것까지 스스럼 없이 노력하게 되는 것. 매번 뒤죽박죽으로 흐르는 취향을 거스르고 한없이 한결같아지는 것. 수많은 유혹에 걸터앉아 한결같음을 포기할까 싶지만 사랑하기에 한결같음을 노력하게 되는 것. 사랑은 노력이다. 그러나 노력하고 있다는 것을 인지하지 못할 정도로 당연히 그렇게 하고 싶어지는
사랑은 애쓰는 것이다. 그러나 애쓰고 있다는 것을 당장은 알지 못할 정도로 당연히 그러고 있는 애씀에 가까운 것이다. 제목 무릇 보고 싶다는 말은 보고 싶다는 말은 무릇 사랑한다는 말이다. 또는 깊게 좋아한다는 말이며 시간을 내어달라는 졸음이자 함께 누워있자는 졸음이다. 마음을 떼어주겠다는 희생이며 밥 한 끼 나눠 먹고 든든하게 살아가자는 연대일 것이고 좋은 것을 보며 삶에 쌓인 먼지를 훌훌 털어버리자는 응원일 것이다. 더 가까워지자는 마음의 건네밀 것이며 함께하자는 맞잡음일 것이다. 퍽퍽한 삶에서 일말의 낭만을 찾아내자는 권유일 것이며 일상의 지루함에서 여행을 떠나보자는 유혹일 것이다. 또다시 경험해보자는 포옹일 것이며 서로를 용서하자는 관용일 것이다. 서로를 응시하자는 부탁일 것이다. 혼자는 이제 두렵다는 한탄일 것이다. 무릇 보고 싶다는 말은